The Reverend Benjamin Sakun, Evangelist at Large, allows to sit some fun. The Reverend Benjamin Lek, Evangelist at Large Lek, Ahil Kokal Fong, Kosung Anglu Sara, Waisana Aitu Hilturing, Reverend Song Rowlin Songate, Benjamin at Large. Benjamin at Large in the country. Langsung lo kami ini tak wala wala ni. Kung saan ni le song palikungan kang ring door bangay lang ang kin namin kong pun. An na yan. Suna tournament sana worship programming kong MLA role kong kongin speed side down an ong naya. Zutong zut speaker di nan mi fila ka zut changa. Ahang lung dan feng feng zut. Marbi lai pagpapuy pakadahunga adu to sa mahila. Tui rong limong akun zut chungin lalung pui zuma. Fritz tui day donin la. Ka idum lai kan HSC choi tu pakadim abaw ro kan nem city kaunta ni pui sa din kan hai sakana kan sakron pole po ro ka ari de lamani wa pat kar ma sakro la inji asun zam vei vei chung ein khong pui anal nom hai ta ding chin chi chu apa goi sa kong de ka ta hi lai hai kam ni hi asun de ore pru khana kan lom chunga nilai ni kan bei dong ko un ko pe la a hun ta ka ko mol cha mi pe ka tin lai u pa hai chen pasal nam nal tumin lungan khiet na nu bei nal no min de yang khiet na wei su na nal tum po la pe kam pa thang a ko ka he ha ka pe lo to pa na hi ana tu lo thei lo ni bok si le halai tiang si chu ei in lu su ngai no hi tiang kong hi in lu su thong na la rana pa nei lo thong na pa mi in san in di ti kong la au chu ma kun so ta mo lem chu mong ka tung na la hin su kha reng reng in la ko pa ka tan sar mon thu hil tu chu bible tiem zo wan ta na mi tan sim ta ba hi ngin sar mo la hi la ba na be yam nei ko ta darkar ni nu min hum me darkar ni thum ri ta an ti na ahang min chung chin an la kon secretary sar lo ama da na hum la kon secretary anang khom chu chin chin chu ni mi tho na ong ding ka la nei an ไอ้ที่เราวันนี้สังเวยเลยครับรูปประคัตนาดุงสองปรุจางสองประคัตจึงสังเวยจึงเสสายกูมาฮิตกะหินอินาวหายันกิมฟงอมอัตาชื่อนามาจึงอามนาวปังตะอัลอุมาง่ายตาderam avengani ata chung samuel chung jesai ko van ko ter khai ahung thung ma khat chung ei chung no dingani ei fak no dingani ti khama si ung ko ni lal pa na thung mang som pe sen lal so la ti sami em in israel a op hun kha Israel nam chu ang chang se khopela leader athano phat le kau hang khom department khom nam khom social organization khom ni sin civil organization khom ni sin la mi mu sip ne pal ju ai na kani ti sam bi mm sola api
ิ่งทาร์ตาริคิดนี่เรารีไววันลายมีทองอังทองเวป้าขันลานีนันทาอาวะเบย์เวนี่เหตุเด็กนั้นสักขบเป็นรีไววันโซลจะจู่อ้ออาทาราวจังเล่าเล่าตัวอย่างปังคู่รักตัวนันทาโน่ขู่ปะขัดคุ้มขัดลายขันรีไววันกันดองเอากันเกียมเลยจังวัลปะขัดดูดักเฟนี่นี่ก็อีมาจังอันนี้อาชาราวินามันดิ้นทุ่นเลวงินจอมดูตาหลังโซลบอลบูดะลูบุนนุ่มฮาบูรันเกียร์ซิร์นัดเดียวอาจารย์นกลงอินปะคุมก็นิลอยชูหุนันตะกัตเอลันลอยลมเอไอละซุนจอมดิ้งซาลิซาตาบูดามิซิร์ปะขัดกันชิกันซาลิซาตาวายบูดโตลงบุนกันกันRevival so lay ti kam hi ti saram tak chung in daw na fi thaw na Pathin bi so lay hai charau chang na huna a thanga ama ko ma charau chu ba dong fi chu na ana chu charau dong ha na sim chapa Lauding in pathin dit ta lo lay in khalai hun tak silent period ang ta Mangina mani so lay mangina mani Pathin hi are hi na re ดูคำเบียดตลอดไอ้บายบุล่ะสมัยแรกกับบุบุงซ้อมฝรั่งบุล่ะแค่นี้ยังเตรียมชุนสางบุล่ะชุนรำชุอะไรเมียลัลปาปะทิมชุนมังินามันดิโซนในมังินามันดิคอมันลาตลอดมามีที่นั่นชัดดีด้านอังเซอันอุมาชาลายดีปาร์ตเมนต์คอมทาราวทิงลิมดีปาร์ตเมนต์อะจุงตลอดชุนBy resolution a inquiry got here in the play. A paper way to a pay no for him, but he ran low on the AI. Karamiko com below, we tata in go com to make you a hung no hand boy in a hung sim knock. Who pakata go run pakat? You kill me, make it the end hit come out to the tower lake.อันอุปปันตุกุมคริสต์มาสสุเลียงคอมินหอมทองฟาตูคอมอดอนโกลงดรถดิ่งอเลียงคอมไปลงไปอันสูงมินคิงติงหอนขัดันละเลียงคอมละมินเลาเจละเจ้าเลาไฮจ์อารู้กินันเลาดอนันเลาดอนเล่นเลาเป็นสุกลงเส้นไฮฮอบุยกันเล่นรับนานันเลาอันอุปปันเชลไงน่าเฮ็ดตานอนีอัดคริสต์มาสต่อที่สานิทุบวงเสียงกุมนอกคริสต์มาสฟาตูดิ่งจนเฮลเมตคุมเส้นเดนซักอันเมจอกนักเทเลคันมาร์กันเดนซักเฮลเมตคาราวินกูรันมิชอยจังตะโนหินจูลังปาแค่ราวินาทีคิดขัดตาเราเห็นจู่มานี่เลยมานี่มานี่ขาดที่ไหนฮาร์เจ้าหนอดูทุ่มหินมีปุยเฟคอมขาหน้าที่ไต่เพรสบิดริเจอร์เนี่ยนั่นสุดขีดกันไงตรงนั้นรำมันฟักขบเป็นอันวอลคอนเฟนส์ไว้สมัยไว้งานตากาไว้สมัยบังตาสมัยตากาสมพี่ไอ้หงปังไก่นะข้างลายามีกับอามิตรานะมุภากันดีกันจริงนะไว้ซองนิปโกเนยหังกุ้งเซ็ตสุนหิงเฮียไอมิตาอันเละอาไว้ซองนิปโกเนหินอิสุชังลวินไอคอนเฟนซิมังปะเลยดิโอตีอินลาวมาสายกดเพรสบิทีรินคุ้มพันลายกันเอสมองกดมุนะAnual conference and mangtua. Speaker di nan mi fila. Hall ko may hall rule hin ball ya ni hin pang feo ka. Chulaya patin kuma katong trai ni chulalpa. In kong pui muntam takay email kan mutano. Tu tu min email mu kan no mani. Philip Haizo han haizo. Andrian Hila. Lalpa.Isu bukan nomani anfatia. Isu Krista mulawa cinta namun hitam talta. Ini le ini mu,
ไม่รู้นะวัยสามนี่แหละปะกูนะ annual conference หินลาลิซูนักเมลสุดลังอันโอมาอีมูนงตักอามาลิชนลัลปานักเมลินมูติระติเจข้างรัมเรนักมุนปะกันมัวซอลาก็จะบวยรักนักซามูเอลค่ะอาคาคิดมาเฮงเห็นนั่งไงร่องมันนี่ติดจูเรลฟีดุนเองเลยยังมันอ่ะลัลปานอาเจนจิลตานอามีไฮลัลปารอลฮุกจุมาซามูเอลโซลาลัลดิงอากาดิบลอนุงเห็นเองจะนั่งลุงไงยินปินดอมคุณดิงนะอีเฮกบูระเฮกทุนสิบลาเบเทเฮมาเจสาอีนะกติรดิงเจชุตะกะจนะนาวไฮลายามีปะคัดกามีหายจุงาลัลดิงินเฮกิมีฟะลาวเปดิงานิลัลปามังกะเจสาอินชูมาอะลาวุงเคตกุกะอิสราเอลดัมดอกนานิฮาเลลูยาอาเมนปาปุยโนยาโนยริจุงไลกุคะโนลัลปามังกะนาวเลยันลุงตอนนี้อาเจสายันอุกสักโนตระเบรามปุปาอินซูมาปุกันอิสราเอลไฮลัลดิงาลัลปาปะเทนบิดจงนาฟันมุนัยนี่ซามูเอลคำขังเอ็นจีร์นาวินลาอนุฮานาฮันอาจารย์จีนยังเต็มจุดจงจนนาวเตสอหงินทางเลียนปะยาอนุจนสักโอมอนเป็นละชุยเปกาอันหาดีละอันที่จุดไว้สู้ดูกับคริสเตียนชะลอยปอลหุ่มของหายกุหิหนูเลป้าไอ้หนูเลป้าหายมิถุยเปกสักูซุยฮักสิงเรงอันนี้เขาไล่ดูไงไม่จับฟอร์มันไว้ตัวกินดูไม่ในตะนาวในตะหายหินไอ้นาวหายเองสักูไม่ถุยเปกอาเองสักูไม่ยินฮักดีระตีหิงไอตัวสมัยเดียวอันมีจีเลยอันคิลทอนุ่มซองกูเห็นไอ้สกุชุยเด็กไอ้รำมหงบัวยาลังวาดุ่มซองปริศส่งเตียงตัวราลเดวัตลานกับประตูละไอ้คำกันเอาปากิสิลายกาปะทีมาอันหันเตียนินละมุนหายอะหัวยาติงกะดีหังอินปากกะดีอันนี้นานิบกันราลเดวัตสู่ประตูฟิกาสุลายาอามิบีกนะจุอินดาวปากาเฟดิงนาบุลเลตพรูฟมินจอบเยครับอาตากาโตจอกอานาวฮายินตบอัพมิทุนเปกรอกฟาเทมินจอบเยครอกไบบุลมินจอบเยครอกปะทีนิตูกินคอมนาดิงสักูกามิสมินซอเปกรอกตีเลบูเลตพรูฟมินซอเปกรอกตีฮิตอามิทอกดานันอังโนคอบยินตัวพาเพทินเฟลินดีจ้าไงดีกะตาตะนิจอกสิลายมุกับตังไทยเราดิงขอบาสีมอันนี้เลยกันให้บุกจุเกดิซอมปะนีกินเดินทางจู่จู่ฮัตตะกายินเตาหน้ามุนเจ็ดปุยเลตหลานปุยจุลาอินเตาว่าหังเฟริงจันทร์บุลเลตพรูฟจุกัดออกมากำมาอังอีรักันฮะสีปลายของกระปุกเป๊กกูฟังอ่ะปกติหายของทุนดิ้งจูเลนทิมกับทุนเป๊กอ่ะบุลเลตทิมดังดังหายกำมีตะมีเอ็นร็อกกะตาอันมีเอ็นอ่ะอีกันจานินเจ้ A B A ตัวอินทวินราวมาเอตังสลายน้อภาษาทัศน์กูเองไม่ได้ฮินดูปะเทียมพิงคอมเบลหายมาอีที่ดิ้งฮินนอริมขึ้นมาอันสลายรีเลอันบอมรีเลยินตังสลายอามีโรคจีอินเดาหน้ามุนานำสัตกาบาร์บารีโอมลูบักสกายอินซอยสักนะไอ้ตังวัลดาวิตโตลอร์
ahinginan mana ahingan tana dailera antara atak sapo puan rovam vong ang jika kang ang kan bito lao ding ikap lima ang latino ni jun ang ring vatan tayo nom na dewa yung soy sakan na intutir lao ding tihin kan chani ay chani na sirta na Vaitu kin nule pahai yin nao hai yin saku mei kui leka. Lim naram kong lupo ngam talo. Halilui amen kong in sam ngam talo. Chalai chung chupa kut hei ben rik na ding kong ei ne. Ei pres bitiri chairman le ei sen PKNP nu mein poisa mi pek meu da manzu kut ben ongan lo. Kata. Apatien to kudai ben pek na poisa lo dam jin ben ben el din no ni pek pai ko apaka din ni pek pai pa chun lo thu ka hil pai jing ti am sa korea christian leader hai kin awareness an tho chu an thalai hai ki materialism khovel him lop lom na an tho na sa ta khovel a christian quality chatak chun an sa korea christian ni 88 hai Chalayin kau kom na ding chun games and sport ay te manung si ma a game ang tlang kom ro na hi ma a tharal patin thu tak ti ngan ngai tha no ka an thon thon tho a e to pa chu chu an ta no ding nen tan rong bol tu hanak khap mak england ram usa ram pu ting pu nan la tan an ka lang tla na ti sa mi ha in an tan lu pri ba re tro ei ramin hi hi hung chong kai ni Kau punya kefedingan harau tu mimpel ke nama ni. Harau silfe na incei ke nama ni. Lalpa hati. Mak dew dew. Ini yang ingin herkir kul. Marbila. Runa luho asunan bilang. Kau punya ini. Lalu yang laki kotar sakotar. Pei koktar. Asaman vati len vasul. Vera da ka kan du wo ma ka ka fang ai de o si na ko ki chan ding ni ta Samuel an dong ku na lal pan ri kan si ma fer mai ze sa yin su ze sa yin su ma su thing di ma number 1 ze sa chu na nau hai pakhat na a tu ma na ti da elia Elia pang tira wa fea. Mela chabok. Adungan sangbok. Aping kena leitling bok. Samuel nang endu. Hi. Lalpan amihai chunga lalbinga dikcho. Ata. Zuk thoba hek zuk nalal pukhanum. Abey teo kome. Ana zo pati na hung trong mara Samuel. Amel di nga mani. Ang santi nga mani enoro ama hika dipno lalpa diplo ka Samuel na lawmil lawmil na a lawmutin kopi Samuel ko lalpa rol heno si na dukha chung kan lalak sang sol di ei ni roi thau tui sang sol upa komiti chukha kan sang sol le ki sang sol ngai no mani tu rol komin khelo wa Bên gà đi thu vầy nó uy vầy nó xem tí mà gây thói thó bầy chữ tài Cô bà khả đại ấy ưu bà khả đem chữ ưu bà yên sang hiểu thả nó cái lá cắn đi đến đúng nọp lòng chữ Vô khát không hủ tà nọ Ý mì chồng lệ cả kì là phút nó véo vô ngân tật Bà thi nên hiên là tì nọ bà nếp nổi Mi hiên chún bố tiên lang theiram inge na kelal parok chen lungril teng ka en la lungril teng a lal par an khi thing hai khrista ta ding a thalai bang la chun ni lal par mang la ha jo pin ke nan no lungril teng a masalem thara bo mang la ding chun mel than no lungril ni si pe ya ting ding en jo tung in sang de
กันรูดพาสิเป็นอินเตอร์วิวซัมเรซิเมนลาวซุนเตอร์วิวเวสิลังเอาร์ซีไลค์โคหุงลอยาอังรีพอร์ตอาคนไอซองกอลบูดังโคหุงฮอนิงบุนบอกยี่ป้าเห็นทิ้งเงยหินตานุปุยรูดิข้างไหลจนลองชินดีกูร์เต้เกซีซีนั้นฟัดทักอันนู้นบ่อยบัดลิงอันนี้จะแย่กันสอดลงอะที่มาห้อยจุดเตี้ยลู่หงหอกลจุดบอกเลยมาตุบีรีหงหอกอังฮิลันิอินเตอร์วิวกับกันตั้งคบเวลาดินละกันเนก้าปิงชาเมลชาเล่กับทีมรูลฟงอันหังอินเตอร์วิวนั่งเอ็นไอทิ้งน้ำตาลนำดอกไปกับมาอันนี้ป่าเล่นจุดทิ้งน้อยเล่าตะลุยนั่นหังทอกันเล่าจับหลอกอ่ะอาเก้ของทิ้งอินริงเตริงเร่งเล่าขันมีเห็นขี้อ่ะอันมีหลับจงบิดตะเลมอาทิ้งดิ้งชัวร์ก่อนฟาซุ่มคูร์แต่ยดอลคอมของอาทิ้งพูดเองลังเทียระมาทิ้งเอเมฟชุ่มริลนันรุกจุงตัดจังโลกชอลก็อิสักนั่นเองโลกชาวเอลฮิกาดิปน็อกเอลิอาปันฮอลมานัมเบอร์ทรัวสัมมาอันุ่งติร์นาตายคอมคาชาวเอลจุนอมจุติคอเปลคอมจุลลปานฮิปน็อกอาปัทุมนาทูมนาฮุงโลกะAbinadab ahumlok. Dao pasal pasar ini. Abinadab zawakana yung inlok. Sun ezrahan hong sapay hong sapay. Puting lang tay ramading chunan king emem fong. Lalpa na dit no. Shumril lunting enlok su ay pati na na. Lungrilin kia ama mangka seleksyon to lak su ay pati. Hintatan. Lungrilting enlok pati na.อันคีดิงไฮอัมันโรดิงอัมังหลักปะทีนันในตีก็ลสีเพรสบิดรีหินเขตอะไรที่ไว้ทุกินอามาเฮลีนะเซลาตีเอลรัมริโอหินนะเซลปูปูทอดิงจนเฮแอร์ฮอสเตสไซก็มาฟีลเลยดิฟีลช่วงอะไรเด้งคีบจะเห็นจนหงทานวันนี้เล่นจะสามสองลงกันบ่วงอ่ะกลุ่มเรื่องสีอาร์ตซึ่งสิ่งเรื่องตู้ตีลาหงเงินหลังกระจุกสักเดียนมีอินบ็อกซ์เนี่ยแอร์โฮสเตสโน่หงอ่ะซาร์เอลีปัญหาหงที่นอกปัญหามีอินบ็อกซ์มันตักลาสังเราต้องตกตกตีงาทีมตักตักตุยยี่ติจันตุยหงคุ้มเงี้ยซามูเอลจิฟลาวซามินังไงตาอันละข้าวซ้อมใส่ขลังฟ้าและบิดหนอจนตีอินเสียใส่กันอีน้าวหายคิดแต่เห็นนั้นกิมวงอันนี้กิมโลเปกันมิดลุ่มตักอันน้าวปังตักดาวิดอาอุ้มขลามาอุ้มพูละอาอุ้มเบรามาเฟงันกุจุนี่จุกุจุกุจุว่าเอาอาหุ่งจุงมาขัดจุงรวยกีลินไฟนชงน้องมันนี่ดิท่าอินสูงเอาอุ้มเวไม่ไม่ทำเอาอุ้มคอมาอุ้มคอมันหายอุ้นเอาหายหลายคันลัลดิงันหัวน้องป้าเบรามเวงาสูงสานาพูลาอุ้มปากันลงปากันปะทินพิงเงินปากันนุ่มรอเส้นพิงเล็กลากาอินเฮมเอ็มไฮคอเวลรันตะคมลัลปานมินเฟเคลติร์เปยตาตัวเวรีอุรีวาบิรามริมินนัมพากายลัลปานมันโรดินบุษย์ไปยติทาราวินชาลายาพอลชินไอทีไฮแรงแรงคอมกุยโออันอยู่นี่ตาไฮคอมนิซินละตะกินนิ่งตะกาลัลมาคูนริริทไฮหินเบลหินจะทุรีเลยโซลาจิงเท่าไฮดามเป็นไอของกันนุ่มเอ็ดละกาดาร์งาเลดาร์บินดาร์ดามกันอินก็อุ้มหินสุดดาร์งาอันริตาหินจะสุขทบะ EFCI เพลย์อาร์มาอุติซิลมาตักดาร์คาร์เชนเวลามาคาฟิอาปะทินก็หังโกลังปาสตอร์ไลจ์เฟียร์ออนพอลคอมนิเรงกันคาเฟียร์ออนอิน
fella voi thum turil ding kom in prayer mountain a patin bon puin voi shom thum paruk ka hang fen chuta ka lal pa in a lung ril la min mu til chin o hil seng la bo u men mitam tak chu nam de wan nei lo chu sarmon dong thei lo ha ya hi thu hin vu ka tha din hin ta hu kan sang นุ่มให้น้าวให้กูมีตลอดมุนเรียมุนเฟียนเรียละผู้ลายะลัลปาติริกริดให้กูลัลปามังตักจุนนี่ซอร์สมูลาร์อันติปาฮะอดิมทัชโอนเนี่ยคูบิลอยฟุนเนกินะสันติปะทีนพี่อดิมทัชโอนนะคูปะเนงเป็นยังไงชาลุลเฮียวัยกัดก้มละดิ้งชะชนละละทางมูลลิมปับที่ไอ้ตามันย่อยในร้อยเหลี่ยมเสือจิงจงใจกี่ครับเราใจตอมจงใจกี่ครับเราบูฟักตรงตั้งตรงจงใจกี่ครับเรากุมงามินนี่ไรหนูหายเหลี่ยมเสือเป็นกะทีดุยชักให้ตามันมีเพย์เวทขลามีน้าวปาจุ่มเล็บผู้ละอุมันนี่เบรามาเวงันนี่Beram riman nama ni, kucu ni cu beram puding alal panalo mufu kucu. Aki ini semua tak kasih mah muda nung lewa. Puding van velo tu dah hung fakau tale hung. Mel kacu pui tak ni dewai suri hung sian tu David kuat tuang hulku sian dan thal lewa. Abai bulkan hilan hilan ro. Ama tu sar ving fong, mit meng moy. อ่างชะอ่อนเอ็นดอลตะเกนี่ซาร์ฟิงคงฮิตสุอันลักนี่มิดเมงมอยตะเกลอะทิลคีร์ดานเรงคงลุงินซินเลมังไอนมิตาคีร์ฮะมานีจันวอชัดเล็มนะดิงามิดังหังเมงจางเดวตุมมีนิโลอะมิดเมงฮินดิกะตะนิลาวดาประเทศนึงกะลุงริลอังปุดอติเข้ามาเองดังนั้นเลยมังไงนะอันนี้ซาร์วิงของมิดเมงโมยตักเอ็นดอลตักเอลฮินะอันหังเอ็นของจุนกิงลีนี่ล่ะไอ้นี่รอจุเอ็นไอ้ดอลบีนันบีให้เอ็นจริงอ่ะกันได้กูเล่นฟิลไลกันลุงเดี๋ยวพูดหลับประกันโรลประกันกันเลยอ่ะที่ตัดที่เห็นจ้ะเงินกายเบียมิชชันนารีโรนามินเลวนาอาเกย์ยงทั้งแม่งกับกายแม่งกระทำมีจงใจผู้ยินตาประเทศชุนมีโชยินตาตีกับได้ใส่ขอบเป็นอันน่ะจะก็หังเหตุจริงต่อเจ้าจะอิงตักตักที่อินเลวนี่เนาะขอบเป็นลามิติจ้ะอินจะก็อยู่องเจติหนึ่งที่สปีกเกอร์เดี๋ยวว่าองตักเนาะอิงตักตักที่อินเลวนี่เนาะขอบเป็นไอ้ดีร้อยจะเบลเจียงอินเจ็ดจะได้ดอลไงเนาะนี่นั่นมีให้นายอันมีให้เหตุจริงเดี๋ยวว่าเอ๋ยิงฮิลิโมอันมีให้เปลี่ยนจริงน้องเดี๋ยวว่าเอ๋อาลูว่าเด็ดเด็ดเลลปาเปรามไฮริมเฮียนนำพักตานอจุดไอรามาเปรามผู้หายจูเปรามไฮริกนานันริกาเปรามไฮอังินันขศาเปรามฮันผู้อันตามาลิสินตะกินดิงาทอตูเลลปาหังตาเขยิมเป็นดิตัดเลยินเบ็ดเหมรันเทงละลีสูหงซาลจรคันเบรามริมินนำพาคายค่ะละลีสูคริสตาเปียงทูนาวเตเปียงทูนวะฮิลจัดเลยอีสูคริสตาเปียงนาอินทกขันอันประเบรามเฟงนะคะนายบกเกาพากันนี่คริสตาเปียงนาเลอาทีนจันจินชาคมินอากูพากเจ้าตะเลาเกาหันช่วยดูอีสุคริสตาทีนั่นแหละทูนกนั่นทูเข้ามาอากูหอยจังตะลุกทลายมานี่นุ่มดานักเก็บเป็นตะไฟสุกินิงซาตะก็ไม่อุ่มดิ้งตีให้ง่ายตูเข้าไปอุณาหายเป้าเป้ามาขี้ก็เห็นนานอุณาหายตาดิ้งกันจนมิดละเนี่ยขี้นานมันก็อุ่มเด้ลัลปาหมังตักชะลายวะทิงเดลัลโซลานะคาร์โนเกลาโกวันเฟยะตะนิกะเตจิงจังอะบะเกยเปกา
อาป้าเจสไซโกมาเลขาแห่งทัพคณะอีน้าวป้าดาวิดิกาโกมาละองค์ลุงฮีโร่เสกกัมบิตาลุงเอเมลอดีตอีน้าวให้โฮสเดลยังสีเด็กเด็กชิจูอาร์เดนันไม่ฟอนต์กัมบิตาลุงตีสุกฮาเสกฟอนต์ตอกเราดีแต่เราตอกสามยิงไฟน์เราไม่ได้เกี่ยวกับกุมขัดไลค์กาฮาซับซินด่านคันนี้บอกสีทอด่านรักอีน้าวป้าฮิกามิตาลุงอันนี้ทลายหายโคลายลายังสินไอทอละไอสินทอนั้นมีรอยตู้หายยังไอหนูไอป้าหายโคมะอีน้าวดูอีน้าวป้าฮิกามิตาลุงอันนี้อำมาหินปะเทียนหิงเอาอุมาดิตีฮิอันฮิลโนมินริงไอปะเทียนทลายหายปะเทียนนี่นั้นมินพาร์เวตุสเช่นนี้จะยังเอ็นกอลเดว่าเอ็นกอลตักเทนี่ล่ะง่ายท่าเดี๋ยวมันล้างง่ายท่าเทนี่ดอกสิปะคุยปะขัดดำนอนหิลังเดี๋ยวดับตัวระบักดับตัวเรียนดูนหายตีเรียนหายนะยินเทยมาแต่เอ็นเทยกะเท้าเทยนอเลยมันติดดูยิ่งดูอะติดกะฟ้าไม่ระอันนี้พิงปุยนี่ติดกะพิงปุยของมันก็พิงปุยอะครับอาตีนะเตียงๆอ่ะชาวงอาดับตรบานอันนี้เองทิ้งตะกินะมีอุ้มเลตาก็อุ้มตุเดลอุ้มตุดำโดยจะฟาร์มาซีของอุ้มโดยจะดับตาราวาหังปุยดิงาปุยตักเทนิชิโลนายสักเลวดิงาอันนี้จังรอเซียนไฮตีดิงหลักจนไลน์นัดอุ้มอังเร็กบ็อกซี่ลัลปานอามันรูดิงินจงมีเหงอุ้มคอมไฮไลท์จนอามังปลักชะลายอาสมัยลัลปามังปลักนี่เป็นที่เรียนอุบลสนามลัลปาดิกโนจังจะกัดดิกโนเตียร์ดิกจังอินเซวันที่อาเฮปไรจังวันที่อาดีโกลโกลงานะเฮ้ยปักปลักกูจะสิบนานะปะปะขัดทุรินรีนรีละกันผู้รังรวยอาทิตย์นอตัดเบสไซไฮเซียนไซดอมเทปิงคอมันหมดอาทิตย์นี้เนี่ยดิกจังนั่งที่เบสเซียนนกข้าปะเบสไอ้ไอ้เส้นน่ะจะต้องเที่ยวงอที่นี่โอ้ไฟตู้กินลัลปานมิดลงนี่ดิ่งคริสตามังตักชะลายนี่ดิ่งลัลดาวิดจะเอ็นตู้อาอุ้มนานเลยไอ้อุ้มนะหินทูทุรนี่ไอ้สามมันตอกนี่ดิ่งมีรอเส้นขอลาไม่อุ้มอาดัมขอลาไม่อุ้มไอ้ไอ้ตีไหลกันจะอามาลงทุยฟอมทูมเขาจะอันเมนโลคบิดสามเม็ดเลยบุยคนในยีริกันเหตุสรุปกันอีกทีกันเหตุการณ์สักกันบีสรุปกันอีกทีสรุปอันที่ยินเหตุที่ตู้อุ้มนี่ที่ฮิลล์ปานส์อามันสุดตัดหลักตั้งกันไอ้อุ้มนะมุนหินทูพูรันิลาลปามังตรักชะลายไอ้อุ้มนะมุนอะไรดุกหินไอ้อุ้มลาลปามังตรักชะลายหายชิมทอดิ้งอมนักทอดิ้งอมตักไอ้ทอมอิสราเอลมีปุยลาลปาเบรามหายินปูอันตีดิ้งโอเบรามปูเบรามลายาเชตลาดาวิดอิสราเอลรามาตู้เขามีนันมูเลสโอลาเขามีนันมูเลจุงปีงาปานะมุลัลปามังตักทลายเซเลคชั่นฮิบอดันอุ้มนกเซเลคชั่นบอดจุจุงติงหายันนี่ดาวิดจุอาทิลทอริงเร่งของผู้หันลัลปามังตักคริสตามังตักอีทิลทอนมซอมอินฮอกนมอินฮอกซอมอีตานฟุตซากนั่นเลยว่าอินเปลนมซอมอินทอกขันอินเซนมานาอีพาตีไปปากการว่าตะกันหินกันเราเสียกับเราคุยเรียนเดี๋ยวนี้มันดิพเอนเดนสเตย์ตะบอลเกมมีเสียกันไปเห็นคนกันหินกันเสียกับอาจารย์ติงกับประเทศลำปุยายินหินเสียกันนั่งดีเสียกันนี่ตาโอ้เป็นกันอินเวียติงมาผสมไปตีนานกันเสียกันเสียต้องฟังที่งามาผสมกันแล้วชาลายินซุงสุกนัดดูชัดติงปันดกเทลตามโดยเอดิกปะขัดอาทิตย์ตะวันหิวกัน
Anu kan sarle insurucan pura doktor panahunga adam sok talo lain doktor am discharge fill anta ping pong pong dah ping pong kan sar anau kan poi sami pera dam doi mandinga ni anun boy kan dai na kadam doi mandinga mi mi pe khai khomo kapie ka sau pai che anu kan sar lon khom lon thai talo chair in on ya ba he nga ping bia leon chung te บางทีก็เฮลากันตรงตรงให้ปลานเกิดไปอีกอับปีนันนู่นิชูอันนู่นปล่อยมึงชาวอันมาตลอดนอนปล่อยสายไม่เป็นเราถึงชาน้องก็จะทำเฟลตั้มตรงตรงกับไอพีตัวที่งามีหันประตูตกลางดูดันประสันสุขอันนู่นจะทักขันนู่นอาทิยาอาทิยาอันทักคุณโซตันมา 407นั้นขลาโรลปานมิจาวรังคูปะขะตะโรลิงสังดิวะนั่นวัดลามีมาเฮียนดิเมนปาเลอโคฮีมามาตักซาคอมเฮียนดิเมนปาตักซาคอมคิดทางนั้นหนอทิ้งกูง่ายตามให้ดำกันงอดขากะเอาอมเป่ากะกูงันเด้งดันฟุยจุนตะกันนู่นเลยปาอินซาลงอินซูงินโดยนั่นไอ้เราให้ฮิลัลปานตอกจิ้นในฟางไลมีฮิลัลปานสิลัลปามิตรงลัลปามังคลักชลายมิดิงเอี่ยงนะมุนิยนทูพูรนี่เอี่ยงนะมุนิยนทอกินอินหอยโชกลาลัลปาตาดิงนิบานสารโชกลาฮิตะกะหินกะอุมันโนอิตีนะมุนสารลัลปามิทารินเซมติเจลัลปานะทูทารินมันโนเซน